চিল্লাইস না, একদম চিল্লাইস না। ও নু চাইন, আমি নু হিসাব উচিত মান না দিলাই, বুঝছইন নি? ইয়া আল্লাহ, বাড়ি ঘরর অবস্থা দেখো। ওই, আমরা যারা দেশো আছি, সব বেকামা, একলা তুমিউ কামর। তে কামর দেশ তো কামর মানুষ দামবা। বাড়ির একটা পরিবেশ দেখো চাইন, একবারে বুঝা যায় খাইরা না তাই গীত গাইরায়। আসসালামু আলাইকুম ভাইসাব। ভাইসাব, কইছো, তে তো আমি তুমার বড় কাম করলাম না, না নি? জি, জি। আম্মা নি গো? ওই রে ফুত। আসসালামু আলাইকুম। আব্বা নি গো? বাবা, ভালা আছো নি? ও, ভালা আছি। বাড়িত থাকিয়া কিতা কররায় রে বাবা? অতা একটা পরিবেশ অইলো নি, তা মানুষ থাকে নি। এ বেটা মুখ কার চাই, আইয়া ওয়াউকার লাগাইলি কিতা লাগি? হুনলায় নি তুমার ফুয়ার মাত? আইয়াউ কাম দেখাইলিরা। ও নু চাইন আব্বার মাত। কামর দেশো তো কাম করছি বা আল্লায়, কামর মানুষ দেখলে শরীলো জ্বলে, বুঝছইন নি? ও আতাম বাতাম দুইজন বেটা মানুষ, ইবা এক ফান্ডারে রাখছো, বুঝছইন নি? ইতা পরিষ্কার করতে পারো না নি? এই, কিতা লাগাইলে? হুশ ঠিক করি মাত, কিতা মাতরে? আস্তাটা ফতলা ফেরফেরি করছে। আমার তো মনো অইছিল তারে ফালাইয়া আইতাম। ওই, ওই, একলা বাপর সম্পদ মারিতায়। ইতা চিনরি অইতাম। বল খেলা তোলা না নি আমারে ফিটছইন, চাইতলা মারিলিতা। ও হুনলায় নি গো আম্মা, হুনছো নি আব্বা তার মাত খান? আচ্ছা রে বাবা, তুই তো বুঝোস। ইগু বেবুঝ মুখখান বড় কর। আও, ঘরো আও, আও রে ফুত, ঘরো আও। ওই, ওই গো আম্মা, বিমানো 8 ঘন্টা বইছি। ইতা না নি আমারে নষ্ট করিয়া। আচ্ছা, আচ্ছা, আও, আও, ব্যাগ নি ঘরো আও। এবারে ব্যাগ আইনা নিস, তুই আয় ঘরো আয়, ঘরো আয়। ভাই, তোকে আয়। তুই তারে দেশো আনানি ভুল অইছে। ওই ভুল অইছে, আমি অনো থাকতাম, আমার বাপর সম্পদ আইতে আবার। আমার তো আইতো না নিজে। নো, নো, মে, তুমারে লইয়া ভাই স্টেশন যাইমু, বুঝছো নি? ও ঔষধ আনতাম, বুঝছো নি? ঔষধ আনতাম। আচ্ছা, আচ্ছা, যাও। তপুর চাচা নি বা? ও তপুর চাচা। কিতা ওটা? চাচা রে বা, আমারে 200 টেকা দে রে বা, একটা ওষুধ কিনা লাগবো আমার। কেনে রে? কইলাম না রে বা, আমার একটা ওষুধ কিনা লাগবো। তুমি যে হালার পুয়ায় কিতা খাইতায়, ইতা আমি ভালা রকম জানি। আমার গেছে টেকা উকা নাই রে বাবা। নাই কইলে অইতো নায় বা চাচা, আমারে 200 টেকা দেওয়াই লাগবো। নাই যে কই, ইখান হুনস না নি? কুন দিন তুমার তান গেছে অইলো? একটা দিন খুঁজলেই মিলে না। হেই, তুই কিতা আমার লগে জুলুম শুরু করিলে না কিতা? জুলুম অইতো কেনে বা? তুমারে মুখ বইরা চাচা ডাকি, ইটা একটা আমার অধিকার। হেই, চড়াইয়া দাঁত ফালাই দিমু, হর ইন থাকি আমার কান্দা থাকি। আমার আত নাই নি? হে সিসিটিভি, কিতা কইলে দেখরায় নি তার সাহস? যাওগি, যাও, যাও, যাও। খালি পকেট লইয়া একেগু আইন। দেখো এমনে প্যান্ট শার্ট পিন্দা কি পিনপিনা অইয়া আটইন। খালি পকেট লইয়া আমার সামনে দিয়া। ও মন্তাজ্জা। কিতা রে? আসসালামু আলাইকুম। একটু খাড়া রে বা চাচা। হেই, কিতা, কুনু দরকার নি আমার লগে? অয় রে বা চাচা, জরুরি দরকার। কিতা দরকার জলদি ক, আমি এক কামে বার অইছি। দরকার অইলো চাচা, তুমার গেছে টেকা কত আছে? হ্যাঁ, আমার টেকা দি তুই কিতা করতে? না, কইরাম 100 টেকার দরকার রে বা চাচা আমার। কিতা দরকার রে? তুই টেকা দি কিতা করতে? আমার একটা অসুখ রে বা চাচা, আমি ওষুধ খাইতাম। আমার গেছে টেকা উকা নাই। টেকা নাই, নাই নি? এই, এই, জলদি বার করো কইলাম, নাই রে। দেও, বার করো। এই, ইতা কিতা কররে? বার করো কইলাম। এ শামিম, আমারে কাবু করিস না, না করলাম, আমার ছাত্তি দে, হ্যাঁ? ছাত্তি নাই নি? এই, টেকা বার কর। যেগুর গেছে কই, যেগুর গেছে নাই। বার কর, বার কর টেকা কইলাম। এই, উবা, উবা, দিরাম রে, দিরাম, দিরাম, দিরাম। উবা, ধর, 130টা টেকা লইয়া বার অইছি, ধর, 100 টেকা তুই নাকি? আমার ছাত্তিটা দে। আল্লাহ। তুই এই। যাও। আল্লাহ মালিক। গদার বাইরে টেকা বারাইছে। টেকা পাইতাম না মানে। এরে বাম্মা, ই দেশো নানি আমারে সবে নির্যাতন করছইন, বুঝছো নি? কুন্তা বাদ দিছি না বাম্মা, বুঝছো নি? সব কিন্তু আমারে নির্যাতন করছইন। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। এ কি করে পার্সোনাল মাতর মাঝে হামাই গেলে ফেরত খানোর? ইগু বাড়ি কই? তোর চাচা বেটা। ইয়াল্লা, তাইন তোমার ভাই নি? হ্যাঁ, ইয়াল্লা, ভাই। পুরুষ আমি তোমারে চিনছি না। অনো, অনো বও, অনো বও। ইয়াল্লা, তুমি বড় অই গেছো না নি বাবা? ও মা। ইয়াল্লা গো আম্মা, দেখরায় নি? পুরুষ বড় অই গেছে না নি? দূর বেটা, তোর চাচায় তোর বাপর বিয়া দেখছইন, আর তুই কইরে বড় অই গেছইন। ও, বেজার অইও না রে বাবা। বেজার অইও না, বুঝছো নি? তা আমি বুঝছি না, আমি কই দিছি, বুঝছো নি? না রে বা ভাতিজা, আমি বেজার অইতাম কেনে? তুমি আবেরতা মানুষ, বুঝছো না। আবেরতা মনে করিও না রে, ও লন্ডন মারি আইছি, লাখ লাখ টেকা রুজি করছি গো বাবা। ওরে বাবা, লাখ লাখ টেকা রুজি করছো আর খুয়াইছো। খুয়াইলাইছি, দেখো নি আমার মা কইছইন খুয়াইছি, নাইলে তোমার লাখান বেটারে চিনতাম পারলাম না গো। আচ্ছা, মুখ বন্ধ কর। ও বন্ধ করতাম, আম্মা কইছইন লাগি বন্ধ করি দিলাম। এখন কিতা করতে অখান কও। অখন আর কিতা করতাম, আমি কইলাম রে, লন্ডন গিয়া লাভ নাই। তোমার বইনরে ও যে বেইমানি করছইন আমার লগে, বুঝছো নি? এই, কিতা বেইমানি করছে তাই? ইয়াল্লা গো আম্মা, চিক মারিও না। তোমারে নানি বুঝাইয়া কইলে তুমি বুঝবায়, বুঝছো নি? সব ডিউটি করি আমি আর বেটিয়ে গিয়া সব ডলার পাউন্ড লইয়া আইন গিয়া, বুঝছো নি? ইলা চলবা ইলা গো আম্মা, কোথায়? এই হুন, ইখান আমি কইয়া দিছি। তুমি কইয়া দিতা, ইতা কোন দেশো আছে বা? একটা জুলুম শুরু করছো যে আমার লগে। না, জুলুম নায়। তুমি গিয়া গুফর খাইবায় পয়সা অত থাকলে। এর লাগি কইছইন। ও নসাইন গুফর না গো আম্মা। ইতা একটা নিশা গো আমার। এরে পেটো নানি খাওয়ার মারি দিল গো আম্মা, না খাইলে তো ঔষধ মনে যায় গো আম্মা। ও হুনো, ও হুনো তোমার ফুয়ার মাত। ইতা বুলে ঔষধ। খাওয়াইমু তারে ঔষধ। ও নসাইন, এই বেটা, ইনো পার্সোনাল মাত, ইনো বইলে তো শুনে। ইগো কি গো? এই বেটা, এই তোরে না কইলাম তো চাচা, ইলা মাত করে বাদ বলা খায়। মাথায় কাম করের নি, বেজার অইও না বাচ্চা। না, না। বেজার অইও না, আমারে মাফ করি দাও। আচ্ছা, মাফ করা, বল কি কইয়া? না গো, দুষ করছি, মাফ করে দেন কইলাম। ও চাচা, মাফ করছি। ও মাফ করে দেন, নাইলে আল্লাহ মাফ করতে না গো, বুঝছো নি? ও বাবা, আমার পাসপোর্ট দিলাও বাবা তুমি। পাসপোর্ট এখন দেওয়া যাইতো নায়। আগে তোর ফুফু দেশো আয়। ওই, ওই, তে পাসপোর্ট ওখান দইয়া আনি খাও, আমি নাই, আমি মরি যাবো, দেওয়া নেই, তে তার আমি বিষ খাইয়া। ইয়াল্লা, ইয়াল্লা, ই কিতা কয়? বিষ খাইয়া বুলে মরি যিবো। তো বড় খান্দাসর বাইচ্চা। ও হুরু ভাই, অত সময় ধরি আইছো রে ভাই, অনো বই রইছো। যাও, রুমো গিয়া কাপড় উপড় বদলাইয়া আত মুখ ধও, ফ্রেশ হও। ওই ভাবি, তে আমি যাই গিয়া একটু রুমো গিয়া ফ্রেশ হই। ওই। আপনারা গল্প করুক্কা। ওই যাও। আচ্ছা, আচ্ছা। আব্বায় তো শাহেদরে দেশো আনাইলছইন, মনে হয় আমারে লন্ডন পাঠাই দিবা। তুমি লন্ডন গেলেগি, আমারে পাইবায় কিলা? তুমারে পাইমু কিলা মানি? তুমি কই যাইবায়? আমি আবার কই যাইতাম? আমি তো বাড়িত থাকমু। তে অনু কইলায়, আমি লন্ডন গেলেগি তুমারে পাইমু কিলা? ঠিক তো, তুমি যুদি লন্ডন যাওগি, তে আর কত বছর পরে লন্ডন থাকি আইবায়? মনো করো আইতাম নায়, তো? এরে, ফাইজলামি মারিও না কিন্তু, আমি কিন্তু সিরিয়াস মাতরাম। ফাইজলামি নায়, হুনো আমি কই, যেহেতু শাহেদ আলীরে আব্বায় দেশো আনাইলিছইন, তে তো আমারে পাঠাইবা, আর আমি হিনো গেলে একটা ব্যবস্থা করমুনে। এর লাগিও তো কইরাম, তুমি যুদি লন্ডন যাওগি, আব্বায় আমারে দেশো বিয়া দিলাইবা। ইখান তো তুমি হাছা কইছো, ইকটা তো আমি আগে চিন্তা করি দেখছি না। আইচ্ছা, মনো করো আমি লন্ডন গেলামগি, তুমি কিতা পারতায় না নি আমার লাগি অপেক্ষা করতায়? এরে, আমি তো তুমার লাগি সারা জীবন অপেক্ষা করতে পারমু, কিন্তু আমার আব্বায় তো মানতা নায়। না মানলে আর কিতা করবায়, বিয়া বই যিও। এরে, একদম কইলাম ফাইজলামি করবায় না। না, না, ফাইজলামি কররাম না। এখন আর কিতা করার, আমি ইন্দে কিতা করমু? তুমারে নিমুগি নি তুলা মারি আইনো, নিতাম তো পারতাম নায়। তে তুমি ওরকম কইতায় নি? আইচ্ছা হুনো, ফাইজলামি বাদ, আসল কথা হুনো। যদিও আমি যাইগি, কিন্তু আমি তুমারে সাগরে ভাসাই যাইতাম নায়। আমি তুমার আমার ই ব্যাপারটা একটা সমাধান করিয়া যাইমু। সমাধান করিয়া যাইবায়? কিলা সমাধান করবায়? আমি আব্বা আম্মারে লইয়া বইয়া তারারে সবটা বুঝাইয়া কইমু, কইয়া তুমার আব্বা আম্মার গেছে পাঠাইমু, পাঠাইয়া ইটা একটা সমঝোতার ভিতরে আনিয়া দিয়া এরপরে যাইমু। ও, তুমি সুন্দর কথা কইছো, ইলা অইলে ঠিক আছে। আমি তো সব সময় সুন্দর কথা কই, ও সুন্দর কথা হুনিয়াউ তো আমার প্রেমো পড়ছলায়। আর মানষে কইন, বেটিন্তর বুদ্ধি বেশি, তুমার তো এক জোড়াও নাই, এখান চিন্তাও তুমার মাথাত আয় না। এরে, তুমার প্রেমো পড়ছি করি কিতা আমারে খুঁটা দিরায় নি? এখনো কিন্তু। হ্যাঁ? এখনো কিন্তু মানে কিতা? আরো কেউ কিতা লাইনো আছইন নি? এরে, তুমি কিতা আমারে ঠগরায় নি? হাছা করি কও চাই। থাকলে তো থাকতেও পারইন, তুমার কুনু সমস্যা নি? সমস্যা নি মানে কিতা, হ্যাঁ? আমার বুকুর উপরেদি তুমি ট্রেন চালাইলায়, আর সমস্যা নিমারাই নায় নি অখনো? এরে, তালার ঘরর ভাই, মামুর ঘরর ভাই, ফুফুর ঘরর ভাই, মইর ঘরর ভাই, ইতা আছইন নি? জি না, তুমি যত নাম কইছো, তালার ঘরর ভাই, ফুফুর ঘরর ভাই, খালার ঘরর ভাই, আমার কুনু ভাই নাই, একমাত্র তুমি ছাড়া। এরে, হুনো, তুমারে নানি রাগ করলে যে সুন্দর লাগে। জি অয়, আমি জানি, আমারে রাগ করলে যে মায়া লাগে, সুন্দর লাগে, নায়ক সুরে মারি খানর লাখান লাগে। সুরে মারি খান, এ আবার কে? সুরে মারি না খান কে? ও, আমার এক তালই ঘরর ভাই। দূর হ। আচ্ছা, বাদ দাও। তুমারে রাগাইলে আরো মজা লাগে, আমার থাকি তুমারে আরো বেশি সুন্দর লাগে। এই গিট্টু, এই কই গেলে রে এই গিট্টু? জি ভাইসাব। আয়, তোরে লইয়া ভাইসাব এখানো যাইতাম আয়। জি না ভাইসাব, আমি যাইতাম না। দেখরায় নি, যাইতে না কেনে, খবিসর খবিস। মুখ ভরিয়া ভাইসাব ডাকো, আর কইলে কথা হুনো না, নানি। এই, তোরে লইয়া কই যাইতো? আম্মা, আইছি গ্রাম দেখতাম নানি গো, কইলাও তুমি। না, দেখা লাগতো নায়। ও হুনছইন আম্মার মাত, ইতা মানষর লগে একটা জুলুম শুরু অইছে। এই, কিওর জুলুম রে? তুই গাঁও দেখাত গিয়া কিতা করতে কছাই? ও হুনছইন আম্মা, তুমি কও নি গো তুমার লগে আমি তর্ক করতাম? তুমি ও মানা নি কইলাও আম্মা। ওই মা তো, আমি মায় তুমারে না করলাম, গাঁও দেখার কুনু দরকার নাই। ও হুনছইন, তুমার কথা না হুনিয়া গো আম্মা, আমি যাইতাম না। তুমি যেলা কইবায় অলা আম্মা। আম্মা যাইগি গো, তুমি আমারে অনুমতি দিলাও। আচ্ছা রে বাবা, অনুমতি দিলাম। হুনো, লক্ষ্মী ফুতি, সোনা বাবা, তুমি মার কথা মতো জলদি জলদি আইবায়, কুনু উল্টা পাল্টা চলবায় না। না গো আম্মা, উল্টা পাল্টা ছাড়িচ্ছি না নি। এই গিট্টু, ছাড়িচ্ছি না নি আমি? না, না, আপনে ইতা ছাড়ছইন না। এই চুপ মে, ইতা কইন নি মার সামনে, মাইন্ড করবো আম্মায়। এই, দেখিয়া লইয়া যাইস, আর জলদি আইস। জি আচ্ছা চাচি, ওকে ভাইসাব। আয়। আল্লাহ, আমার বাচ্চাগুর ভিতরে বুঝখান দেও রে বা আল্লাহ, মানুষর লাখান চলো। গুগু খাইয়া থাকে আউ গিয়া। ঘরো কেউ আছো নি গো, হো? মাফ করো রে বা, ঘরো ভিক্ষা দেওয়ার কেউ নাই। কিগু বে, এমন নবাবর ফুড়ি, আমারে ভিখারি ভাবিলিলো। তুমি ভিখারি নায় তে, এমন নবাবর ফুয়া আইলায় কেনে, কও চাই। এ আল্লাহ, মন্তাজ আলী ভাই নি বা? ওরে ভাই। ভালা আছো নি? ওই ভালা। আইও, ঘরো আইও। না রে ভাই, ঘরো যাইতাম না, অনো মাতিলাও। না, কইছলাম বইয়া মাতলাম অনে। বওয়ার আর মুড রইছে না রে ভাই, কিতা মাততায় অনো মাতিলাও। কিতা? এমন কিতা কারবার তার লগে? না, শাহেদের বিয়ার ব্যাপারে। তে কও চাইন ভাই, কিতা করতাম পারি? আমার ছোট ফুয়া আইছে লন্ডন থাকি, ভালা এগু কইন্যা দেখিও চাইন। ভালা পাইতায় কই, নিজে ভালা নি আগে অউ চিন্তা করো। ওবা, আমরার বাদর কিতা পাইরায়? তে নায় নি তে, গাঁওর বুড়া বেটারে কইরা মাফ করতাম, ফকির ভাবিলিলায়। তুমি নবাব আইলা কই থাকি? এরে হুনো, তুমার নবাবর লগে তুমি মাতো, আমি নায়। মন্তাজ আলী ভাই, কুনতা মনো করিও না রে বা। না, মনো আর করতাম কিতা? ও ভাই দেও, গাড়ি ভাড়া উড়া থাকলে দেও, দেখমুনে কইন্যা এগু। আচ্ছা, তে খাড়াও। ধরো। ইগুন আমারে দিলায় না, ইগুন গাড়ি ভাড়া, বুঝছো নি? আচ্ছা, ঠিক আছে, ভালা এগু কইন্যা দেখি। আচ্ছা রে ভাই, দেখমুনে। আচ্ছা। এইরকম। বড় ভাইয়াইন, তোর কথার উপরে খালি না না করিও না, বুঝছো নি? কথা হুনিও, নাইলে রে ভাই গুণ অইবো, বুঝছো নি? এরে, জি। তুমারে যে কইছিলাম আমারে পরিচয় করাইয়া দিতায়, দিবায় নি? কিতার পরিচয়? অউ যে আমার সঙ্গী, এদিন কইলাম না নি ভাইয়ে? ও, হো, হো, হো। ও, কুনু পরিচয় করাই দিমু। আও, সামনে পাইমু ইতারে। ও ভাই, এনে ভাইয়ে তুমারে লন্ডন গেলে মোবাইল কিনিয়া দিমু নে, ফটো তুলতে পারবায়। হাছা নি? ফটো তুলতে পারবায়, ভাইয়ে দিমু নে। আউক্কা, আউক্কা বেশ। ও তাইন। শামীম ভাই, বালা নি বা? ওই, বালা। সালাম আলাইকুম। আমি লন্ডন থাকি আইছি, বুঝছইন নি? আমি মায়াবী মানুষ। লন্ডন তনে আইছইন তো ঠিক আছে, আপনে কার কিতা? আপনারে তো ঠিক চিনলাম না। ওই পরিচয় দিতাম অইবো না নি? আমি অইলাম গিয়া আমজাদ যেন নানি, তানর হুরু ফুয়া, আক্কেল আলীর হুরু ভাই, বুঝছইন নি? নানি রে গিট্টু? জি, জি। ওই, আমি মায়াবীর মানুষ, আইছি আপনার লগে মাল খাইতাম। আমি গরিব মানুষ রে ভাই, পয়সা নাই, এর লাগি মালের বদলা গাঞ্জা খাইরাম রে ভাই। ইয়া আল্লাহ, তুমি গরিব কই দিছো, ভাইর গুলতা উল্টি গেছে। এখন থাকি ভাইয়ে তোমারে খাওয়াইমু, ভাই মায়াবীর মানুষ নায় নি, কইলাও। বুঝছি রে ভাই, মায়াবীর কুন স্বার্থে খাওয়াইতায়? পরে যদি টেকা উকা চাও। ও তো রে বা, তোমরা বাঙালি অকলর একটা দোষ, খালি সন্দেহ করো, বুঝছো নি? আমার দিল বড় হবে, বুঝলে না? তোরে তো বন্ধু বানাইতা আইছি ভাইয়ে, বুঝছত নি? কইছি না রে, তোরে মোবাইল দিমু। জি অয়। ইতা আত্মা আছে রে ভাই, তোরে গিলা দেখাইতাম, চাক্কু থাকলে নায় নি, ভাইয়ে কাটিয়া দেখাইলাম নে। ভাই, তুমি আমারে আত্মা উত্তা কাইট্টা দেখাইন লাগতো নায়, তুমি যখন বন্ধু বানাও, তে বন্ধু অইমু ভাই। অইলে ভাইর তো হাতিয়ার নাই, বুঝছো নি? তা আমার মায়ার ভাইয়ে নানি মারিয়া ইতা সবতা রাখিছইন। তোমার গেছে হাতিয়ার আছে নি? সব তো আছে রে ভাই আমার, কিন্তু ব্যবহার করতাম পারি না, মাল নাই, মামু নাই তো। দেখি, খাড়াও, কিতা কিতা আছে ভাইয়ে, দেখি। আছে, খাড়াও, খাড়াও, খুলি, খুলি, খাড়াও। ও ভাই, ভাই নি। খাড়াও, ইয়া মাবুদ রে ভাই, তুই এক ছোট রে ভাই। ইয়া আল্লাহ রে ভাই, তোর গেছে তো সবতা আছে। তুই তো রে ভাই বাদশা অইয়া বই রইছস। আচ্ছা, তে দুই ভাই খাইমু নে, ভালা লগে আছে আমার, বুঝছস নি? আমি বন্ধ করিলা। এরে, গিট্টু। ওকা হইছো? ভাই, এ ঔষধ খাইয়া আই, তুমি অনো ভাইর লাগি অপেক্ষা করো, বুঝছো নি? ও ভাইসাব, তে আমারে মোবাইল দিবা তো? কইলাম যদি দিমু তে চিল্লাস কেনে? ভাই, তো ভাইর গেছে থাকো, বুঝছো নি? থাকো। তুমি অপেক্ষা করো, বুঝছো নি? জি, আচ্ছা ভাইসাব। ভাই, ঔষধ খাইয়া আই। আইও দোস্ত, তুমি তো আমার রাস্তায় দোস্ত নানি। অয়। বন্ধু তুমি। অয়, অয়, বন্ধু। আক্কেল আলী নি বেটা, অনো খাড়াও চাই। ও চাচা, কিতা কররায়? বালা আছো নি? বালা কিলা থাকতাম রে পুত, কও চাই। কেনে বা চাচা, কিতা অইছে? কুনু সমস্যা নি? সমস্যা রে পুত, বিরাট সমস্যা বেটা। বিরাট সমস্যা? চাচা, খুলিয়া কও চাই কিতা অইছে? কিতা কইতাম রে পুত, তুমার বাপে তুমারে থইয়া ছোটগুরে বিয়া করাইলিরা। কুনু সমস্যা নাই চাচা। চাচা, আমার মনো অয় তুমি আমরা বাপ পুতর ভিতরে লাগাইয়া দিলাইতা চাইরায় বা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ইখানতা তুমি কইলায় কিলা বেটা? কিতা কইতাম রে বা চাচা, আগর মুরব্বি অকলে কইতা নানি, দেখইরে বুঝা যায় নজরর আলামত। ও বেটা আক্কেল আলী, চাচারে তুমি কিতা বুঝাইতায় চাইরায় বেটা? জি না চাচা, আমি আপনারে কিচ্ছু বুঝাইতাম চাইরাম না। আপনে যেখান আমারে কইছইন, আমি অখানর উত্তর দিলাম। ও পুত, চাচায় তো তুমার বালার লাগি কইরাম বেটা। জি অয়, আপনে যে ইদানিং আমরার বালা চাইরা, ইখান আপনারে দেখিয়াউ আমি বুঝরাম। আচ্ছা, তুমি একটা কথা কও চাই, তুমি অইলায় গিয়া বড় ভাই, আর বড় ভাইরে থইয়া ছোট ভাইরে বিয়া করাইরা, বিষয়টা কিলা কিলা লাগে না নি বেটা? কার কিলা কিলা লাগে চাচা? বুঝলাম না। না, না, আমার কুন্তা নায়, অউ তো গাউর মানষর একটা গুনাউচি আছে নানি, হকলর তো রে বাবা আবার মুখো ধরা যাইতো নায়। ও বা চাচা, মানষর কথায় আমরার না লাগিয়া তুমার লাগে দেখিবা, ঘটনা তো বুঝলাম না। কিতা যে কও রে বা ভাতিজা, তুমারে কিলা বুঝাইতাম, মানষে যখন মাতামাতি করে, মানষর কিতা মুখো ধরি থাকবায় নি বেটা? হুনউক্কা চাচা, ইটা আমরার ঘরর সমস্যা, আমরার পরিবারর সমস্যা, ইটা লইয়া আপনার মাথা না ঘামাইলেও চলবো। ও বেটা ভাতিজা, তুমার বালার লাগি কইরাম বেটা, বিশেষ করি তুমার। হুনউক্কা চাচা, যাচিয়া নেকি করা অইলো বদির সমান, যাচিয়া নেকিটাও করাত যাইন না জানু, ইটা কিন্তু পাপ অয়, গুনা অয়, বুঝছইন নি? আর আমার বালা আমি চিন্তা করার বয়স অইছে আমার, আমার বালা আমি চিন্তা বুঝমু, ইটা লইয়া আপনার মাথা ঘামাইন লাগতো নায়। আপনে তো আইছইন কিলিকবাজি করাত। আইজকাইল দুনিয়াত মানষর বালাই করতো না, ফুয়াগুতারে বালার লাগি কইলাম, আমারে আরো নানানতা দেখায়, হ্যাঁ? যাউগি দে। ফুয়া এগু লন্ডন গিয়া যেভাবে নেশা ভাং খাওয়া আরম্ভ করছে, কুনদিন আখতা মরি যাইবো। হুনো, আমি চাইরাম এগু ফুড়ি আনিয়া তারে দিতাম। হয়তো ফুড়ির ইয়ত পড়িয়া বালা অই যাইতো পারে। তুমি কিতা কও? আচ্ছা, দেখউক্কা ভাবি, যুদি বালা মনে করইন, তে বিয়া করাই দেউক্কা। আক্কেল আলী, তুমার তো ইনো কুনু মতভেদ নাই। জি না ছোট চাচা, ইনো আমার অসুবিধা অইতো কেনে? তার শারীরিক সমস্যা থাকার কারণে তো তারে বিয়া করানি। অয়, অয়, তে কইন্যা দেখো বা, আমিও মন্তাজরে কইয়া রাখছি। এরে হুনো, আমরা নিজে নিজে তুকাইয়া কইন্যা দেখি, নাইলে বিপদি বনি যিবায়, বুঝছো নি? মন্তাজরে দি কাম অইতো নায়। এরে হুনো, নিজর মাত গিয়া নিজে নিজে মাততা পারতায় নায়, মানুষ দি মাতাইতে। জি আব্বা, ঠিকউ কইছইন। মন্তাজ চাচারে লাগাই দেউক্কা, বেটার গেছে বালা বালা কইন্যা আছইন। ও ভাবি, আমরার নিজর মাঝে কিতা কইন্যা উইন্যা মিলে না নি কজন? একটু তা চউখ কাটিয়া দেখইন না কেনে? না রে ভাই, নিজর মাঝে চউখ কাটাইয়া দেখরাম না, মানিয়া বই রইছইন ইনতাইন। আর আমরার ইগুর অবস্থা তো তুমি দেখরায়। ইখান ঠিক ভাবি। ছোট চাচা, আমি কই হুনউক্কা, আমরার কলেজো বুঝছইন নি, বউত ফুড়ি আছে, সুন্দর সুন্দর ফুড়ি আছে। আব্বা যুদি কইন, তে আমি দেখতাম পারি, বুঝছইন নি? এরে, ভাইয়ে তুমারে নানি মোবাইল দিমু, প্রেমিকার ছবি তুলবায়। মোবাইল উবাইল লাগতো নায় রে ভাই। প্রেমিকা এগু আছিল, ও মার লাগি করি আমারে ফালাইয়া গেছেগি। ফালাইয়া গেছেগি? সেম দুঃখ আমারও তুমার লাখান নানি। আমিও এগুরে বালা পাইতাম, বুঝছো নি? তো আমারও সেম রে ভাই, মাল খাই করি ফালাইয়া গেছেগি, বুঝছো নি? দেখি অখন যুদি মনো করো ভাইয়ে যুদি পাই না নি তে, ভাই না বন্ধু নানি, বন্ধুয়ে যুদি পাই তে দুগু যুদি থাকে তে প্রেম করমু, এগু আমার আর এগু তুমার, বুঝছো নি? দুঃখ করিও না। ভাই রে বা, হাছা কইরায় নি? এগু আমারে দিবায় নি ভাই? এই, ভাইয়ে লন্ডন বড় অইছি, আমি মিছা মাতি না। মাল আরক পেক খাইতায় নি? চালাইতাম নি? জানে তো চায় ভাই সব সময় খাইতাম। আজকে আর কাম নাই, আরক সময় খাইমুনে। গিট্টুরে মায় লগে দিছইন, বুঝছো নি? গিট্টুরে কিতার লাগি লগে দিছইন ভাই? গিট্টুরে লগে দিছইন, আমারে বুলে চউখে চউখে রাখতো, বুঝছো নি? আচ্ছা, আমি কিতা ফুড়ি নি, মানষে ধরিয়া নিবোগি? আমার মার নানি রে ভাই, ইনসাফ মুনাসিব কুন্তা নাই তানর, বুঝছস নি? ভাই রে বা, তুমারে দেখার লাগি তো বাড়িত মানুষ আছইন। আমারে দেখার লাগি রে ভাই, দুনিয়াত মানুষ নাই, একজনও নাই। ওই যে কান্দিস না, কইলাম না আমি তোর বন্ধু। অখন থাকি বন্ধুয়ে চউখে চউখে রাখমু, তে সিগারেট দে। ওটা আটা, আটা আম্মায় তুকাইবা, ওগুলো দিত নৌ। গুলাম ওটার লগে থাকে, বুঝছত নি, গিয়া কই দে রে ভাই। ভাই, যন্ত্রণা দিছো আমারে। বহুত দিন পরে বন্ধু পাইছি। টাটা। ওই ভাই। ওখান লইয়া, ও বা। আচ্ছা ভাই, আচ্ছা। আল্লাহ মিলাই দিছইন ভাই তোমারে। তুমি আমার বন্ধু, বন্ধু নানি ভাই, কতদিন বাদে মাল খাইছো কইও? এক মাস পরে ভাই। আর এক মাস লাগতো না ভাই, প্রত্যেক সপ্তাহ মাল দিমু, যাওগি। আচ্ছা ভাই, যাইগি ভাই। আচ্ছা। যাইগি ভাই। ও, যাওগি, বুঝছো নি? আচ্ছা ভাই। আল্লাহ মাবুদ, আমরার পকেটো টেকা থাকতে কত মানষে কষ্ট করে। অত সময় আইলে নি? এবার কিতা চাচি চিল্লার? দূর ও বাবা, চিল্লার কেনে তুই? আমি চিন্তা করতাম, তার নাকি তার ডরাইনি। আয়, ভাই। এরে হুনো চাই গো বেটি, আমার ফুয়া লন্ডন আইছে বান থাকি দেখলাম তুমার বাপ সাব আর যার, বিষয় কিতা? ই কিতা কন মামি? আমি কিতা করলাম? এরে হুনো গো মাই, আমারে হিকানি লাগতো নায়। কিতা কররায় না কররায়, হক্কলতা আমার গেছে চকুত বাকি, বুঝছো নি? কইতারা না আমি কিতা করলাম? তাইলে তো আমি ভাইয়ার লাখান দেখি। ইতা হকলেউ কইন। এক সময় দেখা যায় ভাই এগু হাই অই গেছে গিয়া, আমারে হিকাইন লাগতো নায়। ইয়াল্লা মামি, ই কথাখান কিলা কইলা আপনে? চুপ বেয়াদব ফুড়ি, ই কথায় কথায় আমার মুখে মুখে তর্ক করে। আমি তর্ক করলাম কিলা মামি? আপনে আমারে মাতাইরা। ও, আমি তুমারে মাতাইতে অইলে কুন্নিস করি মাতাইতাম নি? ও হুনুক্কা চাইন, অতা একটা কথা অইলো নি? খাড়া, তোর মারে খবর দিতে অইবো, নাইলে অইতো নায়। তোর গর্দনাত তো পানি অইছে। আমার আম্মারে খবর দিয়া আপনে আমারে ফালাই দিবা। বাপ রে বাপ, মাগনা খাইরা থাকরা, খরচ গেলে কুড়ি কুড়ি টেকা পাইরা, গাত লাগে না। লন্ডনি পয়সা পাইরা তো চউখে পথ দেখরা না। কত বড় সাহস। খাড়া, দিরাম ফোন, আউক মা, তো বুঝবো। ও, অত সময় লাগাইলায় নি আইতে? কত সময় ধরি তুমার লাগি অপেক্ষা কররাম। আচ্ছা, উবাইয়া মাততায় না বইতায়? বও। এখন কও, কিতার লাগি আমারে পেরেশানি অইয়া খবর দিলায়? ও, পেরেশান করিলিছি তুমারে খবর দিয়া, নায় নি? খুব ডিস্টার্ব কররাম। আমি কিতা তুমারে অউ কথা কইলাম নি? না, কইছো না, কিন্তু বাত তো অলাউ দেখাইরায়। আচ্ছা, বাদ দেও, কিতার লাগি খবর দিছি অখন হুনো। আচ্ছা, ঠিক আছে, মাথা ঠান্ডা করি এখন কও। ঘরো তো বিরাট বেড়াছেড়া চলের শাহেদর বিয়া লইয়া। আমি বুঝরাম না কিতা যে অইবো। ও কিতা কও? আমি তো একটা জিনিস বুঝলাম না, তুমারে থইয়া তারা তারে কেনে বিয়া করানির লাগি পাগল অইগেলা? বেশি বালা মানুষ, অতার লাগি। বুঝলাম না, আমারে একটু বুঝাইয়া কও চাইন। কিতা কইতাম, ইতা শরমর কথা, বুঝছো নি? হে হিনো থাকতে কিতা করছে না করছে, ইতা তো আমরা দেখছি না। দেশো আওয়ার পরে দুনিয়ার সব বাদ ফুয়াইন্তর লগে চলাফিরা করে। ও যে রাজু, ও রাজুর লগে চলাফিরা করে, গিট্টু, ও গিট্টুর লগে চলাফিরা করে। অখন মান সম্মান লইয়া তো অখন আমরা আটতাম পাররাম না। আসলে ইখান করা তাইন ঠিক কররা না। এরে, তুমি একটু বুঝাইয়া কও। আমরা বুঝাইতে কিতা কম বুঝাইরাম নি? সবে সাধ্য মতো বুঝাইরা। কে কার কথা হুনে। আর ও যে শামিম এগু আছে নানি, ও যে হিরোইনচি, অখন ধরছে হগুর লগ। ইগু তো আরো দুনিয়ার বাদ। অখন যে আরো কততা এড অইবো হগুইন্তর লগে, অখানউ চিন্তা কররাম। এরে হুনো, দেখো তারে বাইল উইল দিয়া বালা পথে আনতে পারো নি, আর নাইলে তুমি তাইন পস্তাইবায়। ও হুনো মা, আমি কই কিতা, আর আমার সারিন্দায় বাজাইরা কিতা, আমরা কিতা কেউ তারে বুঝাইতে বাকি রাখছি নি? হকলে মিলিয়া বুঝাইছইন, আম্মায় বুঝাইছইন, আব্বায় বুঝাইছইন, এরপরেও কাম অইছে না। এখন ও হুনো, তে তুমি আমার উপরে রাগ কররায় কেনে? জি না, আপনার উপরে রাগ কররাম না, আপনারে আনছিলাম বালা মন্দ দুখান মাতার লাগি। নিজেও গাইল খাইবা, আমারেও গাইল খাওয়াইবা। বেশি মাতো মে, চাকরা ফুয়া, কেমনে মারমু থাবড়া, খবিস খানোর। আমারে মারো কেনে? চাকরা ফুয়া, মাজন মানু না, কুন্তা না। আমার টেকায় চলরায় মে, তুমি তর্ক তর্ক করো আমার লগে। আমি গরিব রে বা, এর লাগি আমারে মারলায়। ও, তুই গরিব নি? ভাইয়ে বুঝছি না, বেজার অইস না। মারো রে বা মারো, আল্লায় আত পচাইবো নে। ইয়া আল্লাহ রে, গিট্টু, তুই ভাইরে বদুয়া দিলে নি? ভাই নু এসে কুন সময় গাড়ির তলে পড়িয়া মরি যিমু। তে তুমি আমারে মারলা কেনে? অইছে ভাইয়ে মায়া কররাম, বেজার অইস না ভাই। হুঙ্গা দেই। অইছে, অইছে, বেজার অইস না ভাই, ভাই, বেজার অইস না। তুই আমার ভাই না নি, আয়। আর দেখিও মারিও না। শামিমরে আমি চিনাই দিছি না নি তোমারে? ওই বে, এর লাগি তো তোরে ভাই কইছি না নি, তুই আমার উপকার করছিস না নি? ওই, আটো। আইয়ো, ভাই, দেখি কইলাম, চাচি। কইলাম না ভাই, তোমার মোবাইল দিমু নে। ওই, আচ্ছা, দেখি চাচি কিতা। বুঝলাম না, মাথা নিবালা মেহমান কি কইলো? আখতা। কে আইছে, দেখো গিয়া দেখি। ওই, ওই, দেখলাম, ভাই, যাইস না। আমি যাইরাম না। যাও। দেখি তুই, ভাই, দেখি, দেখি। দেখো, চাই। ইয়াল্লা, বাড়ি করিতা ভাই পরিষ্কার নাই, কুন্তা নাই। কইতা কি আইলো, কে কিতা? কিতা বা, অত ইমার্জেন্সি কিতা, বুঝলাম না। এ বেটা, কই থাকস, কই অয়? কইলাম না নি বাড়ি থাকি বারে যাইতে না, মেহমান আইতা। বাড়ি থাকি গেছি নি বা, আমিও মাতলাম কামে, জরুরি কামে রে বাবা। আচ্ছা রে বাবা, মাতিও না বউ, মেহমানরে সালাম করো। আসসালামু আলাইকুম, আপনে নি মেহমান? ওয়ালাইকুম সালাম, ওই আমি মেহমান। ও সাহেব, তারেও সালাম করো, এইন আমরার পুতরা, বড় মেহমান বেটা। হি? তানরে সালাম করতাম, তাইন তো বাইচ্চা বয়সী। আচ্ছা, তুমি মায়ের বয়সী সালাম করতাম না, আম্মা? ওয়ালাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওই, ও মা, আমি নানি বাথরুমে যাইতাম অইবো, পেটের সমস্যা করে, তারা না বুঝতা। এই বেটা, কই যে অইলো বইতে বো। ও, না, ভাই। আচ্ছা, এবার সিট দিস না, বাথরুমে ধরছে যা, ও। জলদি আইস। ও দেখুন, আমার মতো বুঝবো আব্বা, তোমার বুঝ নাই রে বা। বুঝছো নি, আমরা তোর ঘর বেজারই শুনবো আব্বা। না, বেজার নাই, যাও। আইলো, আপনারা বেজার নাই, আমি আইলাম, আমার বুঝছো নি, বাথরুমে ধরছে, আমি আইলাম। না রে বাবা, বেজার নাই, যাও। আস্তে আস্তে দেও গো মাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই যাও বাবা? জি, আব্বা, একটু বাইরে আছলাম। এটা বউ রে বাবা, বউ। ও আমার বড় ফুয়া। ও আচ্ছা, তে ভাইরে কুন জাগাত বিয়া করাইছো? না, আমার ই ফুয়ারে এখনো বিয়া করাইছি না। বাবাজি, তাইন অখনো পড়রা, মনে মনে আশা তানে ইঞ্জিনিয়ার বানাইতাম। ও আচ্ছা, তে ছোট জনরে নু আগে বিয়া করাইলরা? ও বাবা, তাইন নু লন্ডন থাকইন, আবার যাইবা গি বুঝছো নি, এর লাগি। লউক্কা, লউক্কা আপনারা। আপনারা লউক্কা। লইবো। ডাক দেউক্কা, আমরা নু দেরি অই যার, মাতাইলাই। অয়, ডাক দিলাম। কই বেটা? ইগুরে কিতা মাতাইতায় বা? ইগুর তো তালও ঠিক নাই। খাড়াও রে ভাই, ইলা তো আখতা ধরি উঠিয়া দিতা কি পারতায় না। ভাইসাব, কিছু কইতা চাইরা নি? না, কইতাম চাইরাম, ও ফুয়ারে আনাইলউক্কা, আমরা নু উঠি যিতাম। বউক্কা, আপনারা বউক্কা, আমি তারে ডাকিয়া নিয়া আইলাম। অয়, যাও, আনো তাড়াতাড়ি। ও বেটা সাহেব, ও সাহেব। ও সাহেব, সাহেব। কিতা গো আম্মা? ও বেটা, সোনা পুত, মানুষ বনো রে বা, জলদি কর। আইরাম গো, আমি কইলাম আইরাম। বাহ, ইতা অইতো অইতো নায়, উঠো যাইগি। ও বা, মাতিস না। এই বেটা, আস্তে মার, মানুষ বনো। দেখো, যাইনি নাকি বাথরুম করতাম না নি গো। এই বেটা, তোর নু বিয়ার মাত মাতরাম, বুঝোস না নি? তারা কিতা? ও আমার কামড়ি গেছে, বুঝছো নি? পেটো কামড়ি ধরছে। কো আধা ঘন্টা লাগবো গো, আমার সুনাম মানুষ গো, আমি আইলাম গো। আচ্ছা, শেষ করিয়া আও, জলদি জলদি আইও। দেখো তাইন, হেরান করি ফালাই দিলা কিতা, ইতার কই তুই? তাই তো কি কও না, আমার মাই বিয়া করতো না, তার কামড়ি গেছে। আচ্ছা, যাইরাম, তুমি জলদি আইও। সুনাম মানুষ রে ভাই, রাম, দেখো চাইন, কইলাম আমার পেটো কামড়লি গো, কামড় মারি ধরছে। আধা ঘন্টা লাগবো আম্মা, বেজারি নাই রাম। বউক্কা মুরব্বি, আমার ফুয়া, বউক্কা আপনে, আইয়ো। ভাইসাব, আমরা উঠি যাই, আমরার সময় নাই, অন্য একদিন আইমুনে। উঠো বা, উঠো। যাইগি ভাই। যাইগি। সালাম আলাইকুম। না, বুঝো। কিতা অইছে? মেহমান কই গেছইন? এই বেটা, মেহমান কই গেছইন? অত লোক কিতা করতো? দেখো চাইন বাস না, ও বা, ইতা কিতা লাগাইছো? তারা কে লগে কিতা, আমি কিতা করতাম? এই, তোর লাগি কিতা আমরা মান সম্মান লইয়া বাঁচতাম না নি? ও না, আমি মান সম্মান কিতা করলাম গো, আম্মা, কিতা করলাম আমি? না, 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 তুমি কুন্তা করছো না, ও বেটা, মুখ কাট চাই। ও দেখছো নি, আম্মায় বুঝছইন, তুমি খালি কুদাও আমারে। আম্মা, তুমি মাতিও না। তার কারণে মান সম্মান বাঁচাইতে পারবো না। এই, তুই বেশি ব্যস্ত না। তুই বাড়াইছো। ইতা মানুষর লগে একটা জুলুম।